हाय एवरीवन, वेलकम टू आवर चैनल। नेक्स्ट पॉलिटेक्निक मैथ्स M3 सेकंड ईयर फर्स्ट सेमिस्टर फिफ्थ यूनिट लो न्यूमेरिकल एनालिसिस। न्यूमेरिकल एनालिसिस आर न्यूमेरिकल इंटीग्रेशन। मैं लास्ट टू वीडियोस लो मेन वैल्यू थ्योरम, मेन वैल्यू वैल्यूस, नेक्स्ट मेन स्क्वायर वैल्यूस, आरएमएस वैल्यूस डिस्कशन लास्ट वीडियो। कंफर्म का टू मेथड्स, थ्री मेथड्स उ थ्री मेथड्स नीचे थ्री क्वेश्चन कंफर्म वस्तु एग्जाम लो मिस का। यह वीडियो ट्रिपजाडियल रूल अं सिम्सन रूल अच्छे मेरे इकडी इंदो इंपारटेंट क्वेश्चन अंटू मेथड्स इंपारटेंट इक मन को फाइव मेथड्स फिफ्त यूनिट फाइव मेथड्स फाइव क्वेश्चन कंफर्म एग्जिस्ट चूँ न्यूमेरिकल मन चैनल को चूसे वाले सब्सक्राइब शेयर कमेंट न्यूमेरिकल इंटीग्रेशन फर्स्ट वन इज फर्स्ट मेथड ट्रिपजाडियल रूल मोस्ट इंपारटेंट टू मार्क्स अड़ता ट्रिपजाडियल ट्रिपजाडियल रूल ट्रिपजाडियल रूल फर्स्ट वन इज लेट एफ फ्रॉम ए टू बी लेट एफ फ्रॉम ए टू बी टेंड्स टू जीरो टू इन्फिनिटी बी कंटिन्यूअस and be continuous and p equal to a equal to x naught x1 x2 up to so on xn minus 1 xn equal to b and meaning of lower limit b is the upper limit in these limits x naught x1 x2 xn minus 1 xn equal to b xn equal to what b b అయితే ఫస్ట్ a వాల్యూ ఈక్వల్ టు స్టార్టింగ్ లిమిట్ లోయర్ లిమిట్ b ఇస్ ఇన్ బిట్వీన్ ఇన్ x0 టు xn అన్ లిమిట్స్ ఎగ్జిస్ట్ అవుతాయి అని మీనింగ్ ba పార్టీషన్ ఆఫ్ a టు b b పార్టీషన్ ఆఫ్ a టు b ఇయర్ ఫార్ములా ఇయర్ ద లెంగ్త్ లెంగ్త్ ఆఫ్ ది సబ్ ఇంటర్వెల్ అంటే మీనింగ్ ఫర్ ఎగ్జాంపుల్ 1 2 3 4 అని సిరీస్ రాస్తూ ఉంటాం वन को टू को डिफरेंस एला फाइंड आउट चेस्तां अपर लिमिट माइनस लोअर लिमिट अंटे प्रती इंटरवल के एला वन टू थ्री फोर फोर फाइव सो सेम सिमिलरली ला ईच ऑफ द लेंथ हेच इज इक्वल टू बी माइनस ए बाय हेच अपर लिमिट माइनस बी माइनस ए बाय एन अपर लिमिट माइनस लोअर लिमिट टोटल नंबर्स अंटे नंबर आफ टाइम्स विडदीय मन टेन आर्टिकल्स उन्नाको ఒక టెన్ మెంబర్స్ మనం చేయాలని చేస్తాం టెన్ డివైడెడ్ బై టెన్ సేమ్ యాజ్ ఇట్ ఈస్ వన్ టు టెన్ నెంబర్స్ ఎన్ని పార్ట్స్గా డివైడ్ చేయడం ఫోర్ పార్ట్సా త్రీ పార్ట్సా ఫైవ్ పార్ట్సా అన్నప్పుడు అప్పర్ లిమిట్ మైనస్ లోయర్ లిమిట్ బై ఎన్ ఇయర్ ఫార్ములా ట్రిపజాడియల్ రూల్ ఇస్ ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ టు హెచ్ బై టూ ఆఫ్ y naught plus yn plus 2 of y1 plus y2 plus y3 plus up to so on yn minus 1 this is the trapezoidal rule ఇది ఫార్ములా కన్ఫర్మ్ ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ అంటే మనం డైరెక్ట్ రూల్స్ యూజ్ చేయకుండా కూడా డైరెక్ట్ మనం ఇంటిగ్రేషన్ నార్మల్ డిఫరెంట్ ఇంటిగ్రేషన్ ఫైండ్ అవుట్ చేసి వాల్యూస్ ఫైండ్ అవుట్ చేయొచ్చు బట్ సమ్ ఎర్రర్స్ ఎగ్జిస్ట్ అవుతాయి ట్రిపజాడియల్కు నార్మల్ వాడికి అదే ఇక్కడ కన్సిడర్ చేస్తాం ఇది ట్రిపజాడియల్ రూల్ మోస్ట్ ఇంపార్టెంట్ రూల్ ఇది ఫార్ములా గుర్తుపెట్టి వన్ బై టూ ఆఫ్ వై నాట్ ప్లస్ వైఎన్ ప్లస్ టూ ఆఫ్ వై వన్ ప్లస్ వై టూ ప్లస్ వై త్రీ ప్లస్ అప్ టు సో వన్ వన్ బై సారీ వై ఎన్ మైనస్ వన్ వై ఎన్ మైనస్ వన్ నెక్స్ట్ సెకండ్ రూల్ సింప్సన్ రూల్ అనొచ్చు సింప్సన్ వన్ బై థర్డ్ రూల్ అనొచ్చు రెండు బోత్ ఆర్ ది సేమ్ ఫార్ములాస్ కూడా పెద్ద డిఫరెన్స్ ఏముండవు సింప్సన్స్ రూల్ సేమ్ ఇందులో కూడా లెట్ ఎఫ్ ఆఫ్ ఏ టు బి ఈజ్ జీరో టు కంటిన్యూస్ ఫంక్షన్ సేమ్ మీనింగ్ తీసుకుంటాం బట్ ఓన్లీ నేను ఫార్ములాని రాస్తా చూడండి ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు హెచ్ బై త్రీ ఆఫ్ ఇయర్ సేమ్ సిమిలర్లీ వై నాట్ ప్లస్ వైఎన్ నెక్స్ట్
plus 2 of even numbers, 2 of even numbers, y2 plus y4 plus up to so on yn minus 2, yn minus 2 plus 4 of odd numbers, y1 plus y3 plus up to so on yn minus 1. This is the Simpson rule. This is the Simpson rule. Yeah, children, direct manam problems kelipoda. Most important, it rules 1 mark questions or 2 marks questions. Idi kuda. I two formulas adugochu. Write the Simpson rule, write the Trivijayanti rule. Okay. Next, first question. Confirm indulo calci use cheyochu meeru. Problem em undadu. First question vachesi నేను ఒకటే క్వశ్చన్ చెప్పేస్తే అలాంటి క్వశ్చన్స్ అన్నీ ట్రై చేయండి ఎందుకంటే అన్నీ చేయడం కూడా ఐ మీన్ టైం టేకింగ్ ప్రాసెస్ ఎవాల్యుయేట్ ఇంటిగ్రేషన్ ఆఫ్ 1 to 11 ఎక్స్ స్క్వేర్ డిఎక్స్ ఎవాల్యుయేషన్ 1 to 11 ఎక్స్ స్క్వేర్ డిఎక్స్ ఇది ఫస్ట్ వన్ సెకండ్ వన్ వచ్చేసి ఇందులోనే ఇంటిగ్రేషన్ ఆఫ్ 1 to 11 ఎక్స్ క్యూబ్ dx, x cube dx, using trapezoidal rule by taking n is equal to n. First trapezoidal rule, ide method ku trapezoidal rule cheyochu at a time Simpson rule kuda apply cheyochu okate problem ku trapezoidal and Simpson also we applied. Here first given that integration of a to b f of x dx is equal to what 1 to 11 x square dx kada here a value is equal to how much a value is 1 b value is 11 f of x is equal to how much f of x is equal to what x square f of x is equal to x స్క్వేర్ నెక్స్ట్ ఫైండ్ అవుట్ చేయాల్సింది ఏంటి ఏ ఉంది బి ఉంది ఎఫ్ ఆఫ్ ఎగ్జిస్ట్ అవుతుంది ఫార్ములా ఐడియా ఉంది కదా హెచ్ బై టూ మిస్ అయిన టర్మ్ ఏంటంటే హెచ్ వాల్యూ మిస్ అవుతుంది హెచ్ వాల్యూ కావాలి మనకు హెచ్ వాల్యూ అంటే హెచ్ ఈక్వల్ టు బి మైనస్ ఏ బై ఎన్ హెచ్ ఈజ్ ఈక్వల్ టు బి మైనస్ ఏ బై ఎన్ ఇయర్ బి వాల్యూ ఈక్వల్ టు హౌ మచ్ 11 మైనస్ 1 బై ఎన్ ఈజ్ ఈక్వల్ టు హౌ మచ్ 10 ఎన్ ఈజ్ ఈక్వల్ 10 అని ఇచ్చేసరికి ఈక్వల్ పార్ట్స్ బి డివైడెడ్ బై 10 11 బై సారీ 10 బై 10 ఇయర్ హెచ్ వాల్యూ ఈజ్ కోటో మచ్ 1 వీ గెట్ ద హెచ్ వాల్యూ ఈజ్ 1 హెచ్ వాల్యూ వచ్చేసరికి మనం టేబుల్ డ్రా చేద్దాం అంటే ఎక్స్ ఎన్ని వాల్యూ తీసుకోవచ్చు అంటే 1 to 11 మనం 10 ఈక్వల్ పార్ట్స్గా డివైడ్ చేయాలి అది ఒకటి 1 2 3 4 5 6 7 8 9 10 11 అవునా 10 ఈక్వల్ పార్ట్స్గా 10 ఈక్వల్ పార్ట్స్ వచ్చాయంటే చూడు ఎక్స్ నాట్ ఇది ఓకేనా ఎక్స్ నాట్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఎక్స్ ఫోర్ ఎక్స్ ఫైవ్ ఎక్స్ సిక్స్ ఎక్స్ సెవెన్ ఎక్స్ ఎయిట్ ఎక్స్ నైన్ ఎక్స్ టెన్ 10 పార్ట్స్ అలా అంటే 11 వస్తాయి కదా టోటల్గా ఉండే 11 వస్తాయి బట్ ఈక్వల్గా చేసుకున్నప్పుడు 10గా తీసుకుంటాం ఎక్స్ నాట్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఎక్స్ ఫోర్ అందుకే పార్టీషన్లో రాసినప్పుడు మీకు డెఫినేషన్ రాశాను ఐడియా ఉంది చూడండి ఇక్కడ ఏ టు బి అన్నీ ఉన్నాయి ఎక్స్ నాట్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఎక్స్ ఎన్ మైనస్ వన్ ఎక్స్ ఎన్ టు బి అని ఉన్నాయి సో అలా కన్సిడర్ చేస్తాం ఇక్కడ కూడా కన్సిడర్ చేసేటప్పుడు ఎక్స్ టెన్ వరకు వచ్చేస్తాం నెక్స్ట్ వై ఆర్ ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ వాట్ అండమ్మా ఎక్స్ స్క్వేర్ కదా మనకు వాల్యూస్ కావాలి కదా సో నేను ఫస్ట్ టైం చేసుకుంటున్నా ఇది రఫ్ పేపర్లో చేసుకోండి ఐ మీన్ ఎగ్జామ్లో కూడా అంతే ఓకే ఫెయిర్ అవసరం లేదు ఇన్ కేస్ మీరు ఎలా క్యాల్సి యూజ్ చేస్తారు కాబట్టి తీసుకెళ్తే క్యాల్సి చేయాలి అయితే ఎక్స్ నాట్ ఈజ్ ఈక్వల్ ఎంతమ్మా 1 కదా అంటే ఇక్కడ ఎఫ్ ఆఫ్ ఎక్స్లో సబ్మిట్ చేస్తే ఆ వాల్యూస్ ఏమవుతాయి మనకు ఎఫ్ ఆఫ్ ఎక్స్ నాట్ ఈజ్ ఈక్వల్ టు ఎక్స్ నాట్ స్క్వేర్ అన్నట్టు ఎక్స్ నాట్ స్క్వేర్ అంటే ఇన్ ప్లేస్ ఆఫ్ 1 స్క్వేర్ వాల్యూ 1 ఓన్లీ నెక్స్ట్ ఎక్స్ స్క్వేర్ కదా ఇచ్చింది మనకు 2 స్క్వేర్ వాల్యూ 4 ఈ ఎక్స్ వాల్యూస్ ఇందులో సబ్మిట్ చేయండి 10th క్లాస్లో చేసి ఉంటారు లీనియర్ ఈక్వేషన్ అండ్ టూ వేరియబుల్స్ అండ్ పాలినోమియల్స్ డ్రాప్ చేస్తాం ఎక్స్ 2 ఎందుకు 2 ఎక్స్ స్క్వేర్ ఈ ఫంక్షన్లో సబ్మిట్ చేస్తే వాల్యూ ఈజ్ ఈక్వల్ టు 4 ఇవేమవుతాయేమో 3 బికమ్ 9 4 స్క్వేర్ వాల్యూ 16 5 స్క్వేర్ వాల్యూ 25 6 స్క్వేర్ వాల్యూ 36
7 స్క్వేర్ వాల్యూ 49, 8 స్క్వేర్ వాల్యూ 64, 9 స్క్వేర్ వాల్యూ 81, 100 స్క్వేర్ 10 స్క్వేర్ వాల్యూ 100, 11 స్క్వేర్ వాల్యూ 121. ఓకేనా? ఇవన్నీ ఎక్స్ నాట్, ఎక్స్ వన్, ఎక్స్ టూ, ఎక్స్ త్రీలు అయితే ఇవేమవుతాయి? వై నాట్, వై వన్, వై టూ, వై త్రీ, వై ఫోర్, వై ఫైవ్, వై సిక్స్, వై సెవెన్, వై ఎయిట్, వై నైన్, వై టెన్ అవుతాయి. ఎందుకంటే ఫార్ములాస్లో మనకు అవే ఉన్నాయి కదా. బై యూజింగ్ ట్రెపెజాయిడల్ రూల్. ట్రెపెజాయిడల్ రూల్ ఏంటమ్మా? ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు హెచ్ బై టూ ఆఫ్ వై నాట్ ప్లస్ వైఎన్ ప్లస్ టూ ఆఫ్ వై వన్ ప్లస్ వై టూ ప్లస్ వై త్రీ ప్లస్ అప్ టు సెవెన్ అప్ టు వై ఎన్ మైనస్ వన్. దిస్ ఇస్ ద ట్రెపెజాయిడల్ రూల్. సో ఇంటిగ్రేషన్ ఫంక్షన్ ఏంటి? 1 to 11 ఎక్స్ స్క్వేర్ డిఎక్స్, 1 to 11 ఎక్స్ స్క్వేర్ డిఎక్స్ ఈజ్ ఈక్వల్ టు హెచ్ బై టూ. హెచ్ వాల్యూ అవు మచ్ అమ్మా? హెచ్ వాల్యూ ఈజ్ ఈక్వల్ టు హెచ్ వాల్యూ ఈజ్ ఈక్వల్ టు మచ్ 1, 1/2 ఆఫ్ వై నాట్ వాల్యూ. వై నాట్ వాల్యూ ఓకే రైట్, అగైన్ వి రైట్ వై నాట్. వైఎన్ ఎంత అంటే లాస్ట్ టర్మ్ అన్నట్టు. ఎన్ ఈజ్ ఈక్వల్ టు ఎంత? 10 కదా మనకు. వై 10 ప్లస్ 2 ఆఫ్ వై 1 ప్లస్ వై 2 ప్లస్ వై 3 ప్లస్ వై 4 ప్లస్ వై 5 ప్లస్ వై 6 ప్లస్ వై 7 ప్లస్ వై 8 ప్లస్ వై 9 వరకే తీసుకోవాలి మనం. ఎందుకంటే ఆల్రెడీ వై నాట్ వై 10 తీసేసుకున్నాం. అందుకే ఫార్ములాలో వై 1 నుంచి స్టార్ట్ అయ్యి వై ఎన్ మైనస్ 1. ఎన్ ఈజ్ ఈక్వల్ టు హౌ మచ్? 10. ఎన్ ఈజ్ ఈక్వల్ 10 కాబట్టి 10 మైనస్ 1. సో ఇప్పుడు డైరెక్ట్ వాల్యూ సెవెన్ ఇంటిగ్రేషన్ 1 to 11 ఎక్స్ స్క్వేర్ డిఎక్స్ ఈజ్ ఈక్వల్ టు 1/2 ఆఫ్ వై నాట్ వాల్యూ ఈజ్ ఈక్వల్ టు హౌ మచ్? 1. వై 10 వాల్యూ, వై 10 వాల్యూ హౌ మచ్? 121. 1 + 121 ప్లస్ 2 ఆఫ్ వై 1 వాల్యూ 4 + 9 ప్లస్ 16 ప్లస్ 25 ప్లస్ 36 ప్లస్ 49 ప్లస్ 64 ప్లస్ 81 ప్లస్ 100 ప్లస్ 100 అంత ఓన్లీ. ఓకే నడిచింది చేద్దాం. 1/2 1 + 121 122 ప్లస్ టోటల్గా యాడ్ చేయండి. నేను క్యాల్సి యూజ్ చేస్తున్నా, మీరు కూడా డిప్లొమా వాళ్ళు పాలిటెక్నిక్ వాళ్ళు తీసుకెళ్ళొచ్చు కాబట్టి క్యాల్సి నో ప్రాబ్లం. 4 + 9 + 6 + 25 + వాల్యూ ఈజ్ ఈక్వల్ టు 384. ఓకే టోటల్ అడిషన్ చేస్తాం. వాల్యూస్ ఆర్ మల్టిప్లై విత్ 1/2 ఆఫ్ 122 ప్లస్ 384 టూజా. 384 టూజా ఈజ్ 768. సో వాల్యూస్ ఆర్ వాట్? 1/2 890 ఈజ్ ఈక్వల్ టు 445 ఈజ్ ద ఆన్సర్. సార్ అట్లా అంతే వస్తుంది అంటే ఎక్స్ స్క్వేర్ని డిఫరెన్షియేషన్, ఎక్స్ క్యూబ్ బై 3 దాన్ని డిఫరెన్షియేషన్ చేసుకొని ఇంటిగ్రేషన్ చేసి నార్మల్గా చేసిన నో ప్రాబ్లం. నెక్స్ట్ ప్రాబ్లం ఇందులోనే కొన్ని చూడండి, ట్రై చేస్తారనుకుంటున్నా. నెక్స్ట్ ఇంకోటి సింప్సన్ రూల్ చేద్దాం. సింప్సన్ రూల్ ఒకటి చేస్తే ఓకే. నెక్స్ట్ ఒకటే క్వశ్చన్కు సింప్సన్ రూల్ అని ట్రెపెజాయిడల్ రూల్ చేసేద్దాం. ఎవాల్యుయేట్ ఇంటిగ్రేషన్ 0 to 1 ఎక్స్ స్క్వేర్ డిఎక్స్ అప్రాక్సిమేట్ బై డివైడింగ్ ది ఇంటర్వెల్ 0, 1 ఇంటూ 10 ఈక్వల్ సబ్ ఇంటర్వెల్స్ యూజింగ్, అంటే ఒకటే ప్రాబ్లంకి మనం టూ మెథడ్ చేయొచ్చు. వన్ ఈజ్ ట్రెపెజాయిడల్ రూల్, వన్ ఈజ్ ట్రెపెజాయిడల్ రూల్, అనదర్ వన్ ఈజ్ సింప్సన్స్ రూల్స్. సింప్సన్స్ 1/3 రూల్ అన్నా సేమ్ అమ్మా. సింప్సన్ రూల్ ఇక్కడ అప్లై చేస్తే ఫస్ట్ వన్ ఏంటి? గివెన్ ఫంక్షన్ తీసుకోండి. గివెన్ ఫంక్షన్ అంటే
ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ తీసుకోండి. ఇంటిగ్రేషన్ అంటే ఇంటిగ్రేషన్ 0 to 1 ఎక్స్ స్క్వేర్ డిఎక్స్. ఇక ఇచ్చిన వాల్యూస్ రాసుకుందాం. ఇప్పుడు టెన్ ఈజ్ ఈక్వల్ టెన్త్ ఇచ్చాడమ్మా, టెన్ ఈక్వల్స్ అన్నాడు కదా, 10 పార్ట్స్ తీసుకోవాలి. ఎన్ వాల్యూ తెలుసు, ఏ వాల్యూ 0, బి వాల్యూ 1, సో హెచ్ వాల్యూ కావాలి. హెచ్ ఈజ్ ఈక్వల్ టు బి మైనస్ ఏ బై ఎన్, బి వాల్యూ 1, ఏ వాల్యూ 0 బై 10 ఈజ్ ఈక్వల్ టు 1/10 ఈజ్ ఈక్వల్ టు మచ్ 0.1. అవునా? ఇప్పుడు మనం డయాగ్రామ్ డ్రా చేద్దాం, ఐ మీన్ డయాగ్రామ్ అంటే వాల్యూస్ తీసుకుందాం. ఎక్స్ ఈజ్ ఈక్వల్ టు, అవునా, ఎక్స్ ఈజ్ ఈక్వల్ టు ఏమవుతాయమ్మా, ఎన్ని తీసుకోవచ్చు, ఫస్ట్ ఏంటి, ఎక్స్ నాట్, ఎక్స్ వన్, ఎక్స్ టూ, ఎక్స్ త్రీ, ఎక్స్ ఫోర్, ఎక్స్ ఫైవ్, ఎక్స్ సిక్స్, ఎక్స్ సెవెన్, ఎక్స్ ఎయిట్, ఎక్స్ నైన్, ఎక్స్ టెన్నే కదా, ఏంటంటే 10 రావాలి. ఎక్స్ నాట్ నుంచి డైవ్ చేసి ఎక్స్ 10 వరకు రాస్తాం. ఇప్పుడు ఎక్స్ నాట్ ఏమవుతుంది, ఫస్ట్ 0 వాల్యూ, లాస్ట్ 1 వాల్యూ కన్ఫామ్ ఉండాలి. ఇది ఏంది, ఏ వాల్యూ, ఇది బి వాల్యూ కాబట్టి. నెక్స్ట్ ఎక్స్ వన్ ఎంతమ్మా, 0.1, 0.2, 0.3, 0.1, ఏం లేదు, ఫస్ట్ 0 + 0.1, 0.1 + 0.1, 0.2, 0.2కు 0.1 యాడ్ చేయి, 0.3, 0.31 + 0.1, 0.4 ఇలా, 0.5, 0.6, 0.7, 0.8, 0.9, 1 వచ్చేసింది. నెక్స్ట్ వాల్యూస్ ఆర్ వై ఈజ్ ఈక్వల్ టు ఎక్స్ స్క్వేర్, ఓకేనా, ఇన్ ప్లేస్ ఆఫ్ ఎక్స్ స్క్వేర్ 0 సబ్మిట్, 0 స్క్వేర్ వాల్యూ 0, 0.1 స్క్వేర్ వాల్యూ 0.01, 0. ఏమవుతుందమ్మా, 0.1, 0.2 స్క్వేర్ వాల్యూ 0.04, 0.09, 0.16, 0.25, 0.36, 0.49, ఇయర్ వాల్యూస్ 0.8 వాల్యూ 0.64, 0.81, 1 స్క్వేర్ వాల్యూ హౌ మచ్, 1 ఇయర్ వచ్చేసింది. ఈ వాల్యూస్ ఏమవుతాయమ్మా, ఇది వై నాట్, వై వన్, వై టూ, వై త్రీ, వై ఫోర్, వై ఫైవ్, వై సిక్స్, వై సెవెన్, వై ఎయిట్, వై నైన్, వై టెన్, దీస్ ఆర్ ది వాల్యూస్. నెక్స్ట్ చూడండి, ఇక్కడ వరకు వచ్చేసాం బాగా. ఇక్కడ డైరెక్ట్ రూల్స్ రాయడాలి, మనం బాక్స్ డ్రా చేసుకోవచ్చు యాజ్ యువర్ విష్, అర్థం కావడానికి అలా అయిపోయాను. ఫస్ట్ ట్రెపిజోయిడల్ రూల్, ట్రెపిజోయిడల్ రూల్ ఫార్ములా. ఫస్ట్ ట్రెపిజోయిడల్ ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు డిఎక్స్ చేద్దాం. ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ డిఎక్స్ చేస్తే ఫార్ములా ఏంటమ్మా, హెచ్ బై 2 వై నాట్ ప్లస్ వై ఎన్ ప్లస్ 2 ఆఫ్ వై 1 ప్లస్ వై 2 ప్లస్ వై 3 ప్లస్ అప్ టు సో ఆన్ వై ఎన్ మైనస్ 1 ఇస్ ద ఫార్ములా. మీకు ఫార్ములా వచ్చిన 2 మార్క్స్ వస్తాయి, ఓకేనా. ఇయర్ ఫార్ములా ఇంటిగ్రేషన్ ఆఫ్ 1 to 11 కదా, సారీ 0 to 1 ఎక్స్ స్క్వేర్ డిఎక్స్. మనకి ఎన్ని టర్మ్స్ ఉన్నాయమ్మా, హెచ్ ఎంత వాల్యూ, హెచ్ వాల్యూ, హెచ్ వాల్యూ ఈస్ 0.1, అంటే 0.1/2 ఈజ్ రిటన్ యాజ్ వై నాట్, అంటే వై నాట్ ప్లస్ వై 10 అన్నట్లు మనకు, అంతే కదా, స్టార్టింగ్ వాల్యూ వై నాట్, ఎండింగ్ వాల్యూ వై 10, రైట్. నెక్స్ట్ 2, ఇంకా నెక్స్ట్ వీరే వై 1 ప్లస్ వై 2 ప్లస్ వై 3 ప్లస్ వై 4 ప్లస్ వై 5 ప్లస్ వై 6 వై 7 వై 8 వై 9 ఓన్లీ, ఓకేనా. సో ఇప్పుడు అప్లై చేద్దాం వాల్యూస్, 0.1/2, 0.1/2 వై నాట్ ప్లస్ వై 10, వై నాట్ వాల్యూ 0, వై 10 వాల్యూ 1, ఓకే వి రైట్, ప్లస్ 2 ఆఫ్ వై నాట్ 1 0.01 ప్లస్ 0.04 ప్లస్ 0.09 ప్లస్ 0.16 ప్లస్ 0.25 ప్లస్ 0.36 ప్లస్ 0.49 ప్లస్ 0.64 ప్లస్ 0.81, ఓకేనా, వచ్చేసింది 0.1/2, 0 + 1 2 ఓన్లీ 1 ప్లస్ 2 ఆఫ్ టోటల్ అడిషన్ చేస్తే 2.85 వస్తాయి బై యూజింగ్ క్యాల్సి. నేను కూడా క్యాల్సి యూజ్ చేసాను ఎందుకంటే ఇంత ఫాస్ట్గా వీడియోలో నేను కూడా చేయలేను, ఓకే. 0.1/2 1 ప్లస్
2 ఇంటూ 2.85 వాల్యూ ఈజ్ ఈక్వల్ టు టోటల్ చేస్తే ఒకటి అయిపోయింది 6.7 వాల్యూస్ ఆర్ వాట్ 0.1 ఇంటూ 6.7/2 ఇయర్ వాల్యూ ఈజ్ 0.335 అంటే సింప్సన్ రూల్ అప్లై చేస్తే మనకు వచ్చిన వాల్యూ ఏంటి సారీ ట్రాపెజియల్ రూల్ ప్లస్ 0.335 నెక్స్ట్ వి అప్లై ద సింప్సన్ రూల్ సేమ్ క్వశ్చన్కు సింప్సన్ రూల్ అప్లై చేస్తాం ఈ క్వశ్చన్ చెప్పాక ఇలాంటివి ఎక్స్ స్క్వేర్లు ఎక్స్ క్యూబ్లు ఉన్నాయని యూ ట్రై ద హోంవర్క్ అది సేమ్ మెథడ్ కాబట్టి నెక్స్ట్ సింప్సన్స్ 1/3 రూల్ ఆర్ సింప్సన్స్ రూల్ బోత్ ఆర్ ది సేమ్ ఫార్ములా ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ టు హెచ్ బై 3 ఆఫ్ వై నాట్ ప్లస్ వైఎన్ ప్లస్ 2 ఆఫ్ ఈవెన్ నెంబర్స్ వై 2 ప్లస్ వై 4 ప్లస్ వై 6 ప్లస్ అప్ టు సో ఆన్ ప్లస్ 4 ఆఫ్ ఆడ్ నెంబర్స్ వై 1 ప్లస్ వై 3 ప్లస్ వై 5 ప్లస్ అప్ టు సో ఆన్ దిస్ ఇస్ ద సింప్సన్ రూల్ సో మనం అప్లై చేస్తే చూడండి ఇంటిగ్రేషన్ ఏ టు బి వాల్యూ తీసుకోవడం వచ్చి 0 to 1 ఎక్స్ స్క్వేర్ డిఎక్స్ కొద్ది చేంజ్ ఉంటుంది రెండింటికి వచ్చే ఆన్సర్స్లో మైనర్ చేంజ్ హెచ్ బై 3 హెచ్ ఎంతమ్మా 0.1/3 వై నాట్ అంటే వై నాట్ ప్లస్ వై 10 అన్నట్టు ఇక్కడ ప్లస్ 2 ఆఫ్ ఓన్లీ ఈవెనే రాసుకోవాలి కదా అంటే వై 2 ప్లస్ వై 4 ప్లస్ వై 6 ప్లస్ వై 8 వరకే మనకున్నాయి 10 ఆల్రెడీ 10 ఇక్కడ వచ్చేసి మరి అది కూడా ఈవెన్ ఇక్కడ రాయదు ఒకసారి రిపీట్ అయ్యేటప్పుడు మళ్ళీ అగైన్ అవ్వదు నెక్స్ట్ వై 1 ప్లస్ వై 3 ప్లస్ వై 5 ప్లస్ వై 7 ప్లస్ వై 9 అప్ టు సో అప్లై చేద్దాం 0.1/3 వై నాట్ ప్లస్ వై 10 కదా వై నాట్ ప్లస్ వై 10 అంటే 0 + 1 ఆఫ్ ప్లస్ 2 ఆఫ్ వై నాట్ 1/2 వాల్యూ 0.04 వై 4 వాల్యూ 0.16 వై 6 వాల్యూ 0.36 వై 8 వాల్యూ 0.64 ప్లస్ 4 ఆఫ్ వాల్యూ సార్ వై 1 ఇయర్ 0.01 ప్లస్ వై 3 0.09 ప్లస్ వై 5 0.25 వై 7 0.49 ప్లస్ 0.81 సో వి ఆర్ ది టోటల్ వాల్యూస్ 1 + 2 ఆఫ్ 1.2 ప్లస్ 4 ఆఫ్ 1.65 0.1/3 ఆఫ్ 1 + 2 1 = 2.4 ప్లస్ 1.65 × 4 6.6 వాల్యూ సార్ వాట్ 0.1/3 × 6.6 ప్లస్ 2.4 ప్లస్ 1 ఈజ్ ఈక్వల్ టు 10 సో 1/3 నథింగ్ బట్ అంటే 0.33 వాల్యూ వచ్చింది చూడండి సింప్సన్ వచ్చి 0.0 వచ్చింది ట్రాపెజియాడియల్ వచ్చి 0.335 వచ్చింది అంటే చిన్న మైనర్ చేంజెస్ ఇవి ఫార్ములాస్ వీటి మీద కొన్ని ప్రాబ్లమ్స్ మీరు ట్రై చేయండి అంటే నేను ఇంటిగ్రేషన్ ఎఫ్ ఆఫ్ ఎక్స్ ఇస్తా అప్రాక్సిమేషన్ వాల్యూస్ ఆఫ్ -3 to 3x^4 x^4కు రెండు రూల్స్ ఇవ్వండి ఇక్కడ ఎన్ ఎంత అంటే ఎన్ ఈజ్ ఈక్వల్ టు 6 ఈక్వల్ పార్ట్ చేసుకోండి ఎన్ ఈజ్ ఈక్వల్ 6 ఇచ్చేసాను హెచ్ ఫైండ్ అవుట్ చేయండి ఏ వాల్యూ ఎంత -3 బి వాల్యూ అంటే అట్లా కూడా తీసుకోవచ్చు మనకి ఎంత ఉంటే అక్కడ వరకు వెళ్ళిపోవచ్చు x^4 dx దీనికి ఏం చేయండి ట్రాపెజియాడియల్ రూల్ సింప్సన్ రూల్ రెండు చేయండి ఇది ఒక ప్రాబ్లం ఇంపార్టెంట్ ప్రాబ్లం ఇది చాలా టైమ్స్ రిపీట్ అయిన ప్రాబ్లం బట్ మళ్ళీ అదే x³ x² ఉన్నాయని చెప్పాలి అని చెప్పుకున్న అదే కదా సేమ్ మళ్ళీ అదే సబ్స్టిట్యూషన్ అదే సేమ్ మెథడ్ ఉంటుంది కాబట్టి మీ జెండ్ బై క్యాల్సి కూడా యూజ్ చేసుకోవచ్చు మీకు ఫ్లెక్సిబిలిటీ ఉంది నెక్స్ట్ ఇంకో వన్ అనదర్ ఇంపార్టెంట్ వన్ 0 to 1 x³ dx ప్రాబ్లం ఇక్కడ కూడా ఎన్ ఈజ్ ఈక్వల్ ఎంత తీసుకోండి అంటే 5 తీసుకోండి సేమ్ ట్రాపెజియాడియల్ సెకండ్ వన్ అనేది సింప్సన్ రెండు చేయొచ్చు కొన్నిటికి యాక్చువల్ మెథడ్ కూడా అంటాడు యాక్చువల్ మెథడ్ అంటే నార్మల్గా డిఫరెన్షియేషన్ చేసి చేయడం అన్నమాట ఓకే అంటే ఇంతకంటే ఎక్కువ అవసరం లేదు నెక్స్ట్ డివిజన్లో ఉండేవి చెప్పుకుందాం అవి రెండు ప్రాక్టీస్ చేయండి సరిపోతాయి వీటి క్వశ్చన్స్కి
అంటే మెథడ్స్ మారవు, మెథడ్స్ అవే కానీ అక్కడ నుంచే వాల్యూస్ అనేవి ఏమైనా చేంజ్ చేయడానికి ఛాన్సెస్ ఉంటాయి, అంతకుమించి ఏమి ఉండదు. నెక్స్ట్ క్వశ్చన్, నెక్స్ట్ క్వశ్చన్ ఇప్పుడు డివిజన్లో ఉన్న క్వశ్చన్ చెప్పేద్దాం. దీనికి కూడా టూ మెథడ్స్ అప్లై చేస్తే అయిపోతుందా? ఏది చేసినా మూడు మెథడ్ చేద్దాం. ఒక డైరెక్ట్ మెథడ్ అన్నీ చేస్తే మీకు ఒక ఐడియా వస్తుంది, ఒక ప్రాబ్లం చూస్తే మిగిలిన కూడా మిస్ చేసేయచ్చు. సారీ, నెక్స్ట్ నెక్స్ట్ క్వశ్చన్, ఫైండ్ ద అప్రాక్సిమేషన్ ఫైండ్ ద అప్రాక్సిమేట్ వాల్యూ ఆఫ్ పై ఫ్రమ్ ఇంటిగ్రేషన్ 0 to 1 1/1 ప్లస్ ఎక్స్ స్క్వేర్ డిఎక్స్ యూజింగ్ ట్రెపెజాయిడల్ అండ్ సింప్సన్స్ రూల్ బై డివైడింగ్ ఇంటూ 5 equal parts. అంటే క్వశ్చన్లో ఏమిచ్చాడు, ఫైండ్ ద అప్రాక్సిమేషన్ వాల్యూస్ ఆఫ్ పై, పై యొక్క అప్రాక్సిమేషన్ వాల్యూస్ ఆఫ్ పై ఫైన్ ఫ్రమ్ 0 to 1 1/1 ప్లస్ ఎక్స్ స్క్వేర్ డిఎక్స్ ఇయర్ యూజింగ్ ట్రెపెజాయిడల్ రూల్ అండ్ సింప్సన్ రూల్ అన్నాడు. అయితే గివెన్ ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఏమిచ్చాడమ్మా మనకు, 0 to 1 1/1 ప్లస్ ఎక్స్ స్క్వేర్ డిఎక్స్. అంటే ఇక్కడ ఏ వాల్యూ ఎంత, 0, బి వాల్యూ ఈజ్ ఈక్వల్ మచ్ 1. ఇయర్ వి టేక్ ఎన్ ఈజ్ ఈక్వల్ టు 5, ఎన్ ఈజ్ ఈక్వల్ టు హౌ మచ్ 5. అంటే కొన్ని క్వశ్చన్లు ఎన్ని ఇవ్వడు, ఎన్ని ఇవ్వకుండా ఏం చేస్తాడంటే ఏ వాల్యూ ఇస్తాడు, బి వాల్యూస్ హెచ్ ఇస్తాడు. మీరు అదే సేమ్ హెచ్ ఈజ్ ఈక్వల్ టు బి మైనస్ ఏ బై ఎన్, ఇందులోనే సబ్మిట్ చేసుకుంటే హెచ్ వాల్యూ కూడా వచ్చాయి, ఐ మీన్ ఎన్ వాల్యూ, ఏ వాల్యూ, బి వాల్యూ, మిస్ చేసిన వాల్యూస్ కూడా మనకి ఎగ్జిస్ట్ అవుతాయి, దీంట్లో ఎలాంటి ప్రాబ్లం ఉండదు. బి ఈజ్ ఈక్వల్ టు హౌ మచ్, బి ఈజ్ ఈక్వల్ టు 1, ఏ ఈజ్ ఈక్వల్ టు 0, ఎన్ ఈజ్ ఈక్వల్ టు హౌ మచ్ 5, అంటే 1/5 వాల్యూ ఈజ్ ఈక్వల్ టు వాట్, 1/5 అంటే 0.2 వచ్చేస్తుంది. ఓకే, 0.2 వచ్చేసింది. ఓకే, సో వాల్యూస్ 0.2 వచ్చేసింది. సో 1/5 వాల్యూ ఈజ్ ఈక్వల్ టు 0.2, 1/5 వాల్యూ 0.2 వస్తే నెక్స్ట్ ఇయర్ అప్లై ద ఫార్ములాస్ ఆర్ సారీ ఫస్ట్ ఎక్స్ ఎక్స్ తీసుకోవాలి కదా. ఎక్స్ అంటే ఏమొస్తాయి మనకు, 5 వాల్యూసే కదా. అంటే ఏంటి, ఎక్స్ నాట్, ఎక్స్ 1, ఎక్స్ 2, ఎక్స్ 3, ఎక్స్ 4, ఎక్స్ 5 ఓన్లీ, 5 రావాలి. ఫస్ట్ వాల్యూ అంటే కన్ఫామ్గా లోయర్ లిమిటే ఉంటుంది, 0. లాస్ట్ వాల్యూ అప్పర్ లిమిటే. అంటే ఇందులో మనం 0 to 1 to 5 ఈక్వల్ పార్ట్స్గా డివైడ్ చేయాలి. అంటే 0 తర్వాత అండి 0.2, 0.2 ప్లస్ 0.2 0.4, 0.2 ప్లస్ 0.4 0.6, 0.6 ప్లస్ 0.2 0.8, 0.8 ప్లస్ వచ్చేసి. నెక్స్ట్ వై ఈజ్ ఈక్వల్ టు ఆర్ ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఏం తీసుకోవచ్చమ్మా, 1/1 ప్లస్ ఎక్స్ స్క్వేర్. ఇది కొద్దిగా కష్టం కానీ చేయాలి, తప్పదు, మనకు ఇంకో ఆప్షన్ లేదు కదా. ఇయర్ 1/1 ప్లస్ ఎక్స్ స్క్వేర్ ఫస్ట్ 0.2 సబ్మిట్ చేయండి. 1/1 ప్లస్ 0.2 హోల్ స్క్వేర్ వాల్యూ సార్ వాట్, 1/1 ప్లస్ 0.4, ఇక్కడ వాల్యూ 1/1.4 అన్నట్టు. 1/1.4 వాల్యూస్ మనం చేయాలి బై యూజింగ్ క్యాల్సి. నేను కూడా క్యాల్సి యూజ్ చేస్తున్నా. ఏంటిది, 1/1.4 0.71 0.71. రైట్, 0.21/x² కదా, 1/1 ప్లస్ x² ఫస్ట్ 0 సబ్మిట్ చేయండి. 0 సబ్మిట్ చేస్తే 1 ఎగ్జిస్ట్ అవుతుంది. అంటే 1 ప్లస్లో 0 సబ్మిట్ చేస్తే 1/ కదా, 1 ప్లస్ ఎక్స్ స్క్వేర్. 0.2 హోల్ స్క్వేర్ వాల్యూస్ ఆర్
0.2 into 0.2 how much? 0.04. It's my mistake. So 0.04 here. 1 divided by 1 plus 0.04 value is 1.04 divided by 1.04 equal to 0.96. చాలా ఎనఫ్. అంత తీసుకుందామా? తీసుకోవచ్చు, క్యాల్సిగా చేసేది. ఏమన్నా 5 ఈక్వల్ పవర్స్ అన్నాడు కాబట్టి 5 వరకు తీసుకుందామా? నో ఇస్ చాలెంజ్, 2 డిజిట్స్ ఎనఫ్, కొద్ది చేంజ్ వస్తుంది, పెద్ద ప్రాబ్లం లేదు. సో చాలు. నెక్స్ట్ సేమ్ సిమిలర్లీ 1/1 ప్లస్ x2 తీసుకోండి, 0.4 హోల్ స్క్వేర్. 0.4 హోల్ స్క్వేర్ వాల్యూ 0.4 ఇంటూ 0.4 0.16 వస్తుంది. 1/1 ప్లస్ 0.16. 0.16 వాల్యూస్ ఏం తీసుకోవచ్చు? 1.16 అంటే డివిజన్ చేసాను. సేమ్ అదేవిధంగా నేను చేసి చేస్తున్నా. అప్లై చేస్తే వాల్యూ సార్ ఇందులో సబ్మిట్ చేస్తే 1/ ఇన్ ప్లేస్ ఆఫ్ ఎక్స్ సబ్మిట్ చేస్తే వాల్యూ సార్ 0.86. ఇయర్ 0.6 చెప్తే 0.73, 0.60, 0.5. బట్ నేను వాల్యూస్ అనుకుంటాం. Y1, Y0, Y1, Y2, Y3, Y4, Y5 వాల్యూస్ వచ్చేసాయి. దెన్ నెక్స్ట్ చేయాల్సింది ఏంటమ్మా? సిమ్ ట్రెపెజాయిడల్ రూల్ చెక్ చేద్దాం. ట్రెపెజాయిడల్ రూల్లో మన క్వశ్చన్ ఏంటి తెలుసు కదా, ఆల్రెడీ ఫార్ములా కాదా? ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు హెచ్ బై 2 ఆఫ్ వై నాట్ ప్లస్ వైఎన్ ప్లస్ 2 ఆఫ్ y1 ప్లస్ y2 ప్లస్ y3 ప్లస్ అప్ టు సో ఆన్. ఇదే కదా రూల్. ఓకే, ఫంక్షన్ ఇస్ 0 to 1 1/1 ప్లస్ x² dx ఈక్వల్ హెచ్ వాల్యూ హౌ మచ్? హెచ్ వాల్యూ 0.2 0.2/2. వై నాట్ వాల్యూ వై నాట్ 1, y5 0.5. ఓకే, నెక్స్ట్ 2 ఆఫ్ ఇక మిగిలిన మీడియలో తీసుకుందాం. 0.96 ప్లస్ 0.86 ప్లస్ 0.73 ప్లస్ 0.60 ప్లస్ 0.5. ఓకే వాల్యూ సార్ 0.2/2 1.5 ప్లస్ 2 ఆఫ్ 1.5 ప్లస్ 2 ఆఫ్. సో క్యాల్సిటీ యూజ్ చేద్దాం. యూజ్ చేస్తే ఏంటి? 0.96 ప్లస్ 0.86 ప్లస్ 0.73 ప్లస్ 0.60 ప్లస్ 0.5 3.65 వచ్చింది ఇంటూ 2 7.3. ఓకేనా? ఇంటూ 2 కదా ఇది, మనకి 3.65 వచ్చింది. అలాగే తీసుకుందాం, నో ప్రాబ్లం, వచ్చే నష్టం లేదు కదా. ఇయర్ 0.1 ఇంటూ 1.5 ప్లస్ 7.3 వాల్యూ సార్ 0.1 ఇంటూ 8.8 ఇయర్ మల్టిప్లై దా 8.8 ఇంటూ రిమైనింగ్ వాల్యూస్ ఈక్వల్ టు 0.1 వాల్యూస్ ఈక్వల్ టు 0.88. ఓకేనా? 0.88 ఎగ్జిస్ట్ అయింది మనకు. నెక్స్ట్ నేను ఇంకోటి సింప్సన్ రూల్ చేయాలి కదా మనకు. సింప్సన్ రూల్ ఫార్ములా ఇంటిగ్రేషన్ a to b ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు ఇంటిగ్రేషన్ a to b. ఇక్కడ ఫార్ములా ఏంటి? h/3 ఆఫ్ వై నాట్ ప్లస్ వైఎన్ ఆఫ్ ప్లస్ 2 ఆఫ్ y2 ప్లస్ మనకేమున్నాయి y4 వరకే ప్లస్ 4 ఆఫ్ y1 ప్లస్ y3 అంతే ఎనఫ్. ఎందుకంటే ఇక్కడ ఆల్రెడీ y5 వచ్చేసింది కదా మనకు, అదే తీసేసుకోండి. మనకి హెచ్ ఎంత అమ్మా? 0.2/2. y0 ఎంత? 0. y0 1, y2 yn 0.5 ప్లస్ 2 ఆఫ్ y2 వాల్యూ 0.86, y4 వాల్యూ 0.60 ప్లస్ 4 ఆఫ్ y1 వాల్యూ 0.96, y3 వాల్యూ 0.73. ఇట్లా సింప్లిఫై చేసుకుందాం మనం. ఇయర్ 0.1 ఆఫ్ 1.5 ప్లస్, ఇది నేను క్యాల్సిల్ చేస్తాను, 0.86 ప్లస్ 0.60 ఈక్వల్ టు ఇంటూ 2 2.5
9.92 ప్లస్. నెక్స్ట్ వాల్యూ వచ్చేసి 0.96 ప్లస్ 0.73 ఈక్వల్ టు ఇంటూ 4 6.76. టోటల్ వి యాడ్ అండ్ మల్టిప్లై విత్ 0 అండ్ 1.5 ప్లస్ 2.92 ప్లస్ 6.76 ఇంటూ 0.1. వాల్యూస్ ఆర్ వాట్ 1.118 ఎగ్జిస్ట్ 1.118 ఎగ్జిస్ట్ 1.118 సింప్సన్ రూల్ కూడా వచ్చేసింది. బట్ యాక్చువల్ డివిజన్ కావాలి మనకు. మనకి ఎందుకు ఇది సింప్సన్ రూల్ కొద్దిగా ఎక్కువ వచ్చేసింది, ఎందుకు ఇక్కడ 0.88 1.8 చాలా పెరిగిపోయింది, చేంజ్ ఇక్కడ తీసుకునే దగ్గర ఎర్రర్ చాలా వచ్చింది అన్నట్టు. మనకు పై వాల్యూ ఫైన్ అంటే ఇదేంటి స్టెప్ రూల్ సింప్సన్ రూల్ కదా. నెక్స్ట్ యాక్చువల్ డివిజన్, యాక్చువల్ ఇంటిగ్రేషన్, యాక్చువల్ ఇంటిగ్రేషన్ చేద్దాం. యాక్చువల్ ఇంటిగ్రేషన్, యాక్చువల్ ఇంటిగ్రేషన్లో మనకి ఏంటమ్మా ఇంటిగ్రేషన్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ కదా. వాల్యూస్ ఆర్ 0 to 1 1/1 ప్లస్ ఎక్స్ స్క్వేర్ డిఎక్స్ ఇచ్చిండు. ఇంటిగ్రేషన్ ఆఫ్ 1/1 ప్లస్ ఎక్స్ స్క్వేర్ వాల్యూస్ ఆర్ టాన్ ఇన్వర్స్ ఎక్స్, లిమిట్ వాల్యూస్ ఆర్ 0 to 1. అప్లై చేయండి టాన్ ఇన్వర్స్ 1 అప్పర్ లిమిట్ మైనస్ లోయర్ లిమిట్ టాన్ ఇన్వర్స్ 0, టాన్ ఇన్వర్స్ వాల్యూ π/4, టాన్ ఇన్వర్స్ 0 0, π/4 వచ్చేసింది. సో π/4 అయితే ట్రెపిజాయిడల్ రూల్ ఫామ్ వాల్యూ ఎంత వచ్చింది 0.88 వచ్చింది. అంటే ఇక్కడ పై వాల్యూ కావాలి కదా, పై ఈజ్ ఈక్వల్ టు 4 of 0.88. అంటే రేమ్ అన్నిటికీ వచ్చే వాల్యూ సేమే, బట్ అప్రాక్సిమేట్లీ కొన్ని చిన్న చిన్న చేంజెస్ ఉంటాయి, అవి ఇక్కడ మనం చూసుకుంటే సరిపోతుంది. ఇక్కడ వాల్యూస్ ఆర్ వాట్ సారీ ఇక్కడ మనకు చిన్న మిస్టేక్ జరిగిపోయింది. ఇక్కడ 3 కదా, 0.2/3 కదా, 0.2/3 వాల్యూ ఈజ్ ఈక్వల్ టు మచ్ 11.18, 0.2/3, 0.066 అదే చూస్తున్నా ఇక్కడ మిస్ సిక్స్ టైం. సో ఇవి చేసుకుంటే మళ్ళీ 11.18 ఇంటూ 0.66 అంటే వచ్చేసింది మనకు 7.3788 వచ్చేసింది. ఓకే 0.737 వాల్యూస్ వచ్చేసాయి. ఇవి ఇవి సేమ్ కదా, ఏదన్నా ఒక వాల్యూ 88 తీసుకున్నాను నేను, నో ప్రాబ్లం. 0.8 తీసుకుంటే పై వాల్యూ ఏమవుతుంది 0.88 ఇంటూ 4 వాల్యూ సార్ 3.52 ఈజ్ ద పై వాల్యూ. పై ఈజ్ ఈక్వల్ 22/7 కదమ్మా, 22/7 అప్రాక్సిమేషన్ వాల్యూ ఏంటి 3.14, దానికి అప్రాక్సిమేషన్లో వస్తుంది, కరెక్ట్ ఎగ్జాక్ట్ రాదు. నెక్స్ట్ ఇంకో క్వశ్చన్ చూడండి. ఇదే మెథడ్లో ఇక్కడ లాగర్థం అప్లై చేయాల్సి ఉంటుంది. మీరు సేమ్ క్వశ్చన్ను మూడు మెథడ్లో ప్లస్ యాక్చువల్ డివిజన్ చేయండి. 0.6 డిఎక్స్ బై 1 + x, 0.6 ఎన్ ఈజ్ ఈక్వల్ టు 6 తీసుకోండి. దీనికి ఏం చేయండి నార్మల్ మెథడ్ యాక్చువల్ మెథడ్ అని చేయండి, ఎందుకంటే 1/1 + x ఎంత లాగ్ ఎక్స్, కొద్దిగా కేర్ఫుల్గా చేయండి వచ్చేస్తుంది. నెక్స్ట్ ఇంకేమైనా క్వశ్చన్స్ ఉన్నాయా? ఇంకొకటి e^x ఒకటి నేను చెప్పేస్తాను, మిగిలిన మీరు చేసేయచ్చు అంతే. ఇక ఇక్కడ క్వశ్చన్స్ కూడా పెద్దగా ఏమీ లేవు, అన్నీ ఇలాగే ఉన్నాయి. చూస్తున్నా ఇంకేమన్నా డిఫరెంట్గా క్వశ్చన్స్ ఉన్నాయని. అంతేనమ్మా, 1/1 + x² ఒకటి ఉంది, ఇంకొకటి ఇది ఇలాగే ఉంది 0.6 1/1 + x² dx n=6 ఈక్వల్ పార్ట్స్. త్రీ మెథడ్స్ని కంపేర్ చేసుకోండి. నెక్స్ట్ వచ్చేసి ఇంకా నీ క్వశ్చన్, నీ క్వశ్చన్ సింప్సన్ రూల్ ట్రిపుల్ ఆర్డర్ రూల్. ఇంకో క్వశ్చన్ వచ్చేసి ఇంటిగ్రేషన్ 4 to 8 1/x dx ఇయర్ n=  ఎంత అంటే 4 equal parts చేసుకోవాలి, n వాల్యూ 4 equal parts. ఇది చేసేయండి, మీరు ప్రాక్టీస్ చేయాల్సిందే ఆ ఫార్ములా చూస్తూ, ఎంత ప్రాక్టీస్ చేస్తే అంత బెనిఫిట్. 1 to 5 ఒకటి ఇచ్చాడు, డిఎక్స్ బై 1 + x n=4 అమ్మ, n=4. ఇక మ్యాక్సిమం అంతే, n=4, n=1 మ్యాక్సిమం క్వశ్చన్స్ ఇవే ఉన్నాయి, ఇవి చేసేయండి.
ఓకేనా. ఇప్పటి వరకు ఈ మెథడ్స్ అయిపోయాయి ట్రిపుల్ చార్ట్లు. మీరు ఫిఫ్త్ యూనిట్ ప్రిపేర్ అయితే టోటల్గా మనం చెప్పుకున్న మెథడ్స్లో కన్ఫామ్ ఈచ్ మెథడ్ ఒక క్వశ్చన్ ఉంటుంది. ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఓకే, థ్యాంక్ యూ.